มื้อนี้อารมณ์ดีเว้ย นะ สิเว้าหนึ่งสู่ฟังเด้อ สู่ผู้สู่คน นะ การเกิดมาเป็นคนนี่ โห ก็ลำบากอะเด้ นะ กว่าพ่อแม่สิเลี้ยงใหญ่มาปาน กว่าสิได้มาฮอดมื้อนี้ นะ แล้วบาดนี้การสูตร การเรียน การเขียน การอ่านก็คือกัน นะ ถ้าผู้ใดเรียนหลงนี่ผิดกันโลด เรียนด้วยความกิเลส เรียนด้วยความอยาก เรียนหนังสือก็ซ่าม เรียนวิชา เรียนพระคาถาก็ซ่าม เรียนธรรมก็ซ่าม จั่งใดเพิ่นจั่งว่าเรียนธรรม ส่วนมาก พอเป็นแหน่ เฮ็ดอันนั้นเป็นแหน่ มีคนติดตาม มีคนดูแล มีคนอุปถัมภ์ มันสิเกิดความโลภ เกิดความหลงเด้ หลงเจ้าของพร้อม ว่าเจ้าของนี่เก่ง ว่าเจ้าของนี่คัก ไปปรามาสผู้นั้นผู้นี้ จั่งซั้นก็มี ฟังให้เป็นธรรมเด้อ คันสิบอก อันนี้บ่ คันแม่นพระก็คือเทศน์ แต่อันนี้เป็นปู่ พ่อใหญ่เหรียญไซ เว้าเอา คำเว้าของคนนี่ บางทีก็เฮ็ดให้ทะเลาะกันได้ คำเว้าของคนเฮ็ดให้เฮาหลงก็ได้ คำเว้าของคนนี่ เฮ็ดให้เฮาคิดมากก็ได้ คำเว้าของคนเฮ็ดให้เฮาผิดกันก็ได้ ครอบครัวแตกร้าว พระสงฆ์แตกร้าว สายศีลสายธรรมแตกร้าวจากกันเลยเด้ ความเว้าของคน ถ้าเฮาฟังบ่เป็นธรรม เฮาเบิ่งบ่เป็นธรรม เฮาเรียนธรรม เฮาบ่มีสติ ไปปรามาสผู้นั้นเป็นจั่งซั้น บักนั้นเป็นบ้า ผู้นี้เป็นบ้า เฮ็ดไปทั่ว เว้าไปทั่ว ผู้เว้านั่นแหละมันเป็นบ้า เรียนบ่ถึง โอ้ กว่าเพิ่นสิเป็นครูคน เป็นพ่อเป็นแม่คน กว่าเพิ่นสิมาได้เป็นพ่อเป็นแม่เฮา โอ้ย กว่าเพิ่นสิได้แต่งงานกัน เพิ่นเขียนจดหมายหากัน เพิ่นเว้ากันจักมื้อจักเว็นจักเดือน กว่าสิได้แต่งงานกัน ซั่นเด้ ไทเฮาคือกัน กว่าสิได้บวชเรียนเขียนอ่าน กว่าสิได้พ้อครูบาอาจารย์ ครูบาอาจารย์มันก็มีหลายครู มีฮอดครูกันแท้หน้า ครูต้วย ครูตู้ก็มี เห็นบ่ ธรรมมันคือธรรมชาติเด้อ สู่ผู้สู่คน ลูกเต้าหลานเหลน อย่าฟาดค้อนกายบักม่วง นะ นั่นล่ะ ปู่เดือนชัยจั่งว่า เอาตาดู เอาหูฟังเด้อลูกหลาน นะ ธรรมคือธรรมชาติ มันมาเองมันดอก เฮาเรียนธรรมพุทโธ เฮาก็สวดได้ซุแนว เฮาก็เฮ็ดได้ซุอันซุอย่าง บางสิ่งบางอย่างมันเป็นการแสดงซื่อๆ ยิ่งโลกออนไลน์คู่มื้อเป็นการแสดง เงินเทวดา เงินในโทรศัพท์ ทำท่าเฮ็ดติ๊กต็อก เฮ็ดยูทูบ ตั้งช่องขึ้น หารายได้ ห่าลางคนก็บ่มีผู้เบิ่ง ลงอิหยังเขาก็บ่หัวซา บัดพ่อใหญ่เหรียญไซเฮ็ดหยัง มีแต่เขาด่า มีแต่คนซัง แตกล้านพู้นน่ะ แต่ละคลิป แต่บ่มีดีจักเทื่อ แน่ เพราะว่าอิหยังล่ะ ผู้เรียน เรียนเพราะอิหยัง เรียนเพราะอยากรักษาเจ้าของ รักษาชีวิต รักษาสังขาร ถ้าเป็นไปได้ก็ให้ได้ซ่อยผู้อื่นได้นำ ทีแรกข้อยก็คิดผิดคือกัน มีแต่อยาก พระคาถานี่ก็อยากได้ พระคาถานี่อยากได้ นวดสีเผิ้ง อันนั้นอันนี้ เจ็ดป่าช้า เก้าป่าช้า น้ำมันเขา น้ำมันช้างโขง เขี้ยเขาโหลง น้ำมันผีตายโหง โอ้ย อยากได้แฮง เห็นเพิ่นเรียนน่ะ เพิ่นรวย อู้ เพิ่นมีลูกศิษย์ลูกหาหลาย มีแต่คนไปหาเพิ่น ดูหมอดูหมอ ไปเฮ็ดอันนั้นอันนี้ อู้ กูเฮ็ดได้สิได้หนอ ว่าซั่น ก็เลยตัดสินใจไปเรียนบ้านนาดอกไม้ นำปู่ทำฝันเต็มไทยสงฆ์นั่นล่ะ นะ เรียนไปเรียนมา ก็ฮู้ ค่อยฮู้ไป พ่อใหญ่ก็บอกว่า ภาษาคือพระคาถาเด้อหนูเดือน เฮ็ดคือเพิ่นอย่าเฮ็ดคือเพิ่นเด้อลูก ทำคือเพิ่นอย่าทำคือเพิ่น กินคือเพิ่นอย่ากินคือเพิ่น นอนคือเพิ่นอย่านอนคือเพิ่น ไปคือเพิ่นอย่าไปคือเพิ่น อยู่คือเพิ่นอย่าอยู่คือเพิ่นเด้อลูก ธรรมอันนี้มันทำคนยาก เพิ่นว่า พอเรียนมาก็เพื่อว่าสิปกปักรักษาเจ้าของ ครอบครัวเจ้าของ ก็พอได้ซ่อยพี่ซ่อยน้อง ผู้เพิ่นถือเฮา เนี่ย พ่อใหญ่เพิ่นว่าซั่นให้เรียนทีแรก บัดไทเฮาเรียนบาด ผู้นั้นจั่งซั้น ผู้นี้จั่งซี้ สายนั่นจั่งซี้ สายนี่จั่งซี้ ถ้าปู่เป็นผู้เว้า ปู่สวดสู่ฟังก็ว่าปู่เว้าไปทั่ว เว้าไปทั่ว สวดไปทั่ว ปานนี้เป็นหยังคือมางานไหว้ครูเพิ่นจั่งซี้ก็มีมาด่าข้อยนั่น เอาด่าลงไป สักมื้อหนึ่งเจ้าสิถึงบังอ้อดอก ว่าไผเป็นไผ ให้เข้าใจธรรม เพิ่นจั่งว่าเรียนธรรมเด้อ โอ้ บ่แม่นเรียนถีบเด้อ เรียนธรรม เรียนพระคาถา เรียนวิชา ให้มีสติ ตาดูหูฟังให้เป็นธรรม เอาธรรมเป็นใหญ่ ใจเป็นกลาง สังขารเป็นหลัก นั่นผู้เรียนธรรม เข้าใจบ่ ธรรมคือธรรมชาติ จำไว้เด้อ อย่าสงสัยเด้อบาดนี้ ปู่ก็เฮ็ดของปู่ไป แล้วแต่หมู่เจ้าสิเว้าสิว่า ข้อยบ่งึดเด้ข้อย หมู่เจ้าเกิดทีหลังข้อยพร้อม เรียนรุ่นข้อยพร้อม เรียนหลังข้อยพร้อม ข้อยเกิดก่อน เรียนก่อน ข้อยย่อมสิเห็นก่อน ฮู้ก่อน บางสิ่งบางอย่าง นี่ล่ะเพิ่นว่าหัวดำออกก่อน หัวดอนนำหลัง แก่ชาติและแก่คุณเด้อ สู่คนสู่ท่าน พิจารณญาณในการชมและการฟัง อะไรก็เกิดขึ้นได้ ถ้าเรายังไม่ตาย เจริญธรรม ฮ่าฮ่าฮ่า สาธุ